အလုံးမဲမင်္ဂလာပါရှင်။ Power Story Channel ကနေကြိုဆိုပါရစေ။ဒီနေ့မှာတော့စိုင်းဆရာရွှေဥရောင်ရေးသားထားတဲ့အောင်သွဲကောင်းသောစိတ်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇာတ်လမ်းဒီမစားသေးခင်မှာကျွန်တော်ရဲ့ Channel လေးကို Like and Subscribe လေးလုပ်ပြီးတော့အားပေးခဲ့ပါအောင်ရှင်။ဟုတ်ကဲ့ဇာတ်လမ်းလေးစတင်လိုက်ပါတော့မယ်။ Jubilee Hall မှာကျင်းပနေတဲ့နနက်ကြီးမင်္ဂလာဆောင်အခမ်းအနားမှာတူမနုနုကမင်းကတော်ကြီးဒေါ်ကြည်ကြည်နဲ့အတူထိုင်လျက်ရှိစဉ်ယောက်ျားနဲ့မိန်းမတတိတကြားဧကန်သောပွဲတိုင်းအခမ်းအနားများရဲ့ထုံးစံအတိုင်းမိမတွေကယောက်ျားပရိသတ်အလာကိုမျက်နှာပေးနေရယောက်ျားပရိသတ်များအနက်မိသူကမိသည့်အရာရှိမိသည့်ဆက်ပါရဲ့အသားဖြစ်ပြီးမိသည့်နှစ်ကဘီရီအောင်နဲ့မိသည့်နှစ်မှာဝိလုံအတက်တင်သွားတယ်။မိသူက RCS အောင်နဲ့စသဖြင့်တယောက်နဲ့တယောက်ဖောက်တယ်ချလျက်ရှိပါတယ်။ပင်စစ်အငိမ့်စာရာဇဝင်းဝင်ဦးလာပေါ်ရဲ့တမီနူးနူးကမိခင်တော်အုပ်စိအနေငယ်နေထိုင်မကောင်းလို့မင်္ဂလာဆောင်ကိုမလိုက်နိုင်ပဲရှိသည်တွင်လောဝန်လန်စာပြေစုံနဲ့အရာရှိတမီတယောက်ဖြစ်တဲ့အတိုင်းပွဲထအခမ်းအနားတစ်ခုမှာမိမိရဲ့လက်ဝတ်လက်စားကိုမပြလိုက်ရရင်တပူနာတဲ့လို့ထင်မှတ်တဲ့လက္ခဏာနဲ့အတော်ဖြစ်သူမင်းကတော်ကြီးဒေါ်ကြည်ကြီးနဲ့မင်္ဂလာဆောင်ကိုလိုက်ပါလာတာဖြစ်ပါတယ်။တူဝယ်ကြီးနှစ်ယောက်တို့ကယောက်ျားပရိသတ်တွေကိုတယောက်စီတကောင်စီရေးကောက်လျက်ရှိစဉ်နူးနူးက ICS ကိုစိုးမိရလူကျော်ကြီးတယောက်ပါလားကြီးကြီး။အဲဒီလိုဆိုရအတော်ဖြစ်သူကချော်လေချော်မြေပါရှည်ဆက်ပါရှည်သားလေဖြစ် ICS လည်းအောင်စဉ်နှလုံးကလည်းကောင်းဒီလိုအင်္ဂါဆုံးတဲ့သူရှာလာပေါ်တူမကြီးရဲ့ဒါထက်တနည်းတော့ကကြီးကြီးတို့အိမ်သားလေတို့နုနုကိုတတိဥပကျော်ပွဲတော့ကမြင်လားရဘူးဆိုပါလားငါတူမကိုတိတ်ချီးမွမ်းတာပဲဘီလက်မှာအင်္ဂလိပ်များထုံးစံလို့ငါတူမနဲ့အတိဖွဲ့ပေးနိုင်တိတ်ကောင်းပါပဲတဲ့ပြောသွားရှာသေးရဲ့တကယ်လားကြီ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 းကဘယ်တော့များမှမဟုတ်တာပြောဘူးတို့လေသူကကြီးကြီးတို့အိမ်ကိုဘာကိစ္စလာတာလဲတနည်းနည်းနေတိုင်းသားတာပဲတော့ကိစ္စရဲ့လို့တော့မရှိပါဘူးဒီလိုရည်လားမို့လားစကားစမြည်ပြောကြတာပေါ့နောက်တစ်ပတ်တနည်းနည်းနေမှာစာပြေနုနုကမင်းကတော်ကြီးဒေါ်ကြည်ကြီးရဲ့နေအိမ်ကိုအပတ်တိုင်းမှမှန်သွားရောက်လဲပတ်ရာဒေါ်အုံးစင်ရဲ့အမလည်းတော်ပြန်ဂௌတိရဲ့ရှိလူကြီးလူကောင်းများသာသွားလာဝင်ထွက်ကြတဲ့အိမ်လဲဖြစ်ပြန်တဲ့မိခင်ဖောင်ခင်တို့ကကန့်ကွက်ခြင်းမရှိဘဲလွတ်လပ်စွာသွားလာနိုင်ပါတယ်။အမိဒေါ်အုံးစင်ကတော့ခေပညာတန်မိမကြီးမဟုတ်၍တမီးပြီးရင်ပြီးရဲ့မိခင်ဖြစ်ပါတယ်။နူးနူးနဲ့ကိုစုံမင်းတို့ကဒေါ်ကြည်ကြီးမှာအပတ်တိုင်းတွေ့ခွင့်ရပြီးတဦးနဲ့တဦးရင်မာလေးရဲ့ရှိကြရအတော်ဖြစ်သူကလည်းတူမကြီးတယောက်လင်ကောင်းရတာကိုမြင်လို့လဲဆိုပြီးအလုံအမင်းလွတ်လပ်ခြင်းမပေးစေရမူပြောချင်တဲ့စကားကိုပြောဆို괴ရလောက်စီအောင်မျက်နှာလွှဲထားပြရကလူငယ်နှစ်ယောက်တို့တမီးကြီးစားပွားကိုရောက်ရခြင်းအောင်အံ့ဖွယ်ရမဟုတ်ပါဘူးအမတော်ကြီးကြီးကညမတော်အုံးစင်ကိုနူးနူးနဲ့ကိုစိုးမင်းတို့အကြောင်းပြောပြရင်းနဲ့ငါညမတော်ကော့အုံးမတော် ICS တက်ရောက်လို့တမတ်တော်ရအောင်မှာပါဒီကိကပညာခိကြီးညမရဲ့ ICS ဆိုတော့မပြောနဲ့တော့ဘီရီအောင်တဲ့သူတော်သမီးရှင်ကတသောနှစ်သောအကုန်ခံပြီးတော့ညှောပေါင်းနေရတဲ့ခေကြီးညီမရဲ့တချို့မှာသမီးရှင်ကတမန်လောင်းကို ICS ဝေမှုရဘီလက်လှုပ်ရသေးရဲ့ငါညီမမှာတော့တပြားတချမ်းမှမကုန်ပါပဲစူပီးနှက်ပြီးအตาလေးခူးဆရတယ်မဟုတ်ဘူးလားဒီလောက်ကော်တာဘမကြားဘူးတလေမျိုးရိုးနဲ့ပညာတော့ပြောစရာမရှိပါဘူးမမရဲ့စိတ်တော်တော့ရောဘလို့လဲမမတိတ်များဆက်သလားအိယာဖိုးကြီးကတသက်လုံးပလိတ်လှုပ်လာတော့တဆိတ်ရှိသူ့ဟာပဲနိုင်ကျင်တာဒါကြောင့်စိတ်ဆက်တဲ့တမဲဆိုရင်ရောက်ကမကိုဂျူးလုံးမှဆုလို့ပါမမဒါလည်းမပူနဲ့ငါညီမအမကြီးကကောင်းကောင်းသိရဲ့အင်မတန်သဘောပြေးသွားတဲ့လူတစ်ယောက်ပါသို့တော်တစ်ခုတော့ရှိရဲ့သူကဘီလက်ပြန်ဆိုတော့ဘူဆန်နာလောက်လီတော့ရှိပါတယ်ဘလို့ဘူဆန်ပုံလဲမမရဲ့ဘူဆန်ပုံကတခြားမဟုတ်ပါဘူးညီမရဲ့တရိတ်ဆန်ပွေးဖို့တိတ်ဝါဒနာပါတာပဲသူ့အိမ်မှာခွေရောမြောင်ရောကြောင်ရောဝဲဝုံရောစုံလို့တရိတ်ဆန်ရုံကြနေရပဲဒါလောက်တော့ကိစ္စမရှိပါဘူးမမရဲ့သူ့ဟာမွေးရုံမကောက်တိတ်ချစ်တတ်တယ်ဆိုပဲဒါတော့တာမရမရှိသေးခင်မို့လို့ထင်ပါရဲ့မမရဲ့မရရတော့မရချစ်တာနဲ့နောက်နိုင်မရောမထင်ပါဘူးမတ်တော်မအောင်လည်းနည်းနည်းပါပါစကားကြောင်းထားလိုက်အောင်နော်ဘလို့ကြောင်းထားမှလဲမမညီမတို့အိမ်ကိုတူလာလဲဖို့ပေါ့စိတ်ချပါမမရဲ့ကျမကြည့်ပြောထားပါမယ်နူးနူးနဲ့ကိုစိုးမင်းတို့ကဒေါ်ကြည်ကြည်အိမ်မှာသမီးကြီးစားဘွားကိုရောက်ခဲ့ကြရမှာတပတ်မှတစ်ချိန်ညသာတရားမျက်နာကိုတရားတွေ့မြင်ရတာကိုမကျေနပ်အားမရနိုင်တာနဲ့ကိုစိုးမင်းကနူးနူးကို၎င်းရဲ့အိမ်သို့မိမိနေတိုင်းလာပြီးလေပတ်ခွင့်ရစိတ်တော်ကမိဘတွေကိုပြောထားဖို့တိုက်တွန်းပါတယ်။နူးနူးကတခြားကိစ္စတွေမှာဖခင်ရဲ့နှကမ်းမွေးကိုဆွဲနိုင်ကြောင်းသိပေမဲ့ဤကိစ္စမှာတော့ရှန့်တက်တက်ဖြစ်နေပြီးမိခဲ့သူစီမံရမယ်မသိရနဲ့အခြေဆွဲထားပါတယ်။နောက်ဆုံးမှာတော့ကိုစိုးမင်းကပူဇော်ပန်များလာတာနဲ့နူးနူးလည်းကိုစိုးမင်းကိုနောက်တနေ့နေ့နေမှာမိမိရဲ့နေအိမ်ကိုလာခဲ့ဖို့ဖိတ်ခေါ်ခဲ့ပါတယ်။နူးနူးကရှေ့ဦးစွာမိခင်ကိုနူးပြီးဖခင်ကိုကိုစိုးမင်းကိုလက်ခံဖို့တာဝန်ကိုမိခင်ကိုလွှဲလိုက်ပါတယ်။ဒေါ်အုံးစိန်ကလင်းယောက်ျားကိုအမတော်ကြီးကြီးထံမှကြားခဲ့တဲ့စကားနဲ့သမီးနူးနူးရဲ့တိုက်တွန်းချက်အရနားသွင်းရမှာသူများတကာက
มุ่ยเดินตามจนเดินตามยาโกจ้าเขมีอาเซียสต์แม่ที่ยาวยาวเอาเพื่อนชาวบีเม่ที่นี่มากางกางท่ามาบีโอคู่บินนับบีโอตาเซียนเดสานาเดลูแต่ตาจอนเนตแม่กางยาจารมาพิจังมิวเรกาเลยี่บางสิ่งแต่เดินซังยินามาเลยบีเออาเซียสยูเชมาเลยลูจ้าลูลาเซนเดตบอดามาเลยลูพี่วะองศาเดนามาเลยเซซันเดลูปาชิพี่วีลูเลดิเมชิอังอิงกาพิจงจัง ตัวยาวาดนาเลตคู่กันคุยมีอังสาเรตเรื่องสันเนมุ่ยมีบีและปวดดีท่าเด็ดดาบเสียดาจ้าเอเกย์มิมิโนเอ็งอุเลนาเรคันเรื่องสันเดียวกันเลยปานาเกย์ยังน่ามาพิจารณาสิบุตรดีท่าเต็งจ้าจบจ้าบาร์เลยอุลาบอกว่าอิงเลสังกูเรียนยาตาเอาเงบีจันยีเพนยีกาวเนจจ้าอยากจะเว้นจีบสิเคบีเมเลยยีบามีจีมาซาบีน้าเป้า ASB วินดาวเรียนยาเนสมีเอคามาแต่กลางนู้กันมิมิโนกูกู ที่เกี่ยวกับยาสูบอัตราอยู่จากที่อันเช่นในขณะบางยาลาบีพิยาการมิมิโอกูรันพิยมาเอาเกเรตจวนมาจากคณะวันเอเกียบุตรจวนเชคุเกตุเนี่ยมาพิยจวนมาได้ใจเจ็บเพื่อทุบจิตเดอาเซียสเพื่อแก่ที่อากูแต่แม้ตัวเราไม่สู้ลูกหาเรียนเชื่อมิวอันลูจินุเลียสีบาร์เลยทุบเชื่อมิมิเยสันิโกตัวเจ้าลูกตัวมือละจูกับพากันกว่าเสียสิลูเลยทุเรศันเจเดตัวเจน่าเจเดเซนเนลูชีเอลูเจนูจ้าบุราเบ ตุลาเลเลค่ะทุเรศันจะเข้าเดลิคอลามาโมโลเรล่ะคอลาเซมาซีมิกโรจะเข้ามาเกาลูยังอุจิคอเกบาซีเจ้ามีนามาพิยาสียาบังทีโลตั้มมิวโรยังเตรียมเกาตูจะนายจอริอาเจ้าคอเกบยาซิโอคอเกบยาเจ้ากับเพนเนมาเมชิวไซตาชาบามิกโรเอริลูพิโอบาร์เลยเอรินาลามาตันิงุนีนีมากุซุเมเลลาเลเมโลนุนุมาเดเซตรีจ้าดีเรยังจะเว้นจีอุลาบอกาเอเชมาสังเลียชีเอลูยงโนพูดิโยคอบิโอ เฮ้บอดี้พี่ยาที่กันนี่เลยอาเซียสอุโซเมลาเลยไหมจ้าล่ะแม่มาพี่ยาข้าเรียนน้องเอเดมาคุยรูปบารูปอะไรก็จะจีเอ็มไปจีเอาไอ้แม่ก็สาวจูบีจูเน่ดาบุงาไม่ไปทะเลมั้งล่ะแม่ลาบ่าวไหมไอ้ที่กันนี่รออุโซเมลาเลยคุยบ่าวบ่าวยังบ่าวบ่าวจะไหนลูกเซนจีบ่าวบ่าวสิมีอะพามาเมลงเนี่ยตัวหาตัวเวลาเลยสิจ้าล่ะแม่ลาบ่าวผมอุปนัยอยู่ไหม เฮ้ก้าเสนาเว็บเซ็ตสูงมากเพียงว่ามูลเล่ป้ายอบาบอเฮ้แม่ลาบ้าพี่อ่ะวิโอเล่เพย์ใจยามาลีแมนลูจ้าพังกว่าชาวเกเนฮูนี่อ่ะกังกุลิมิโอมูอินเซเน่เนาะแม่ลาบ้าจะนำมิโอกรายซีแม่มาเมพี่อ่ะตอนนี้หนุ่ยนี่นายพี่อันจะเช็คใจมาอาเซียสอุโซเมเล่ชิซังกูลายอนเล่เป็นเจมส์ที่สยามูใครใส่ถูกใจกูเสียสู้ตัวพี่ไปใช้บ้ามาทับเอออบีออสเตรเลียกูกูรายมังนี่ลากันยาไปทำมาเจอเล่เป็นเจมส์ที่ลู เวียนด้วยกูการนี้จะย้ายมองในเวียนตัวเจนส่วนใหญ่ไปสู่บ้านในจุลุยาเจ้าเดลูชูซามาพิจารณาจ้าไม่มีเอออสเตรียกูแต่ชาววิมาชีเอไม่สวยที่เอาเทมาทางเกี่ยวมาเชื่อจริงเหมือนแกว่าเลยเอริคไฮเดมาไม่มีกูเป็นมากล้าอีกเดิมมาลุทว่าหลานเลยเรื่องมีเอาที่ยาวใส่ดูจะขังกูอุลาบอกรู้วิ่งจากนี้มาเป่าเดซีบีจะเป็นมาซีวันดูเรกูแต่ใจเย็นเลยสังนิยามาแล้วแต่มือทาร์เลยเสกเล็บจิลูลงยีน่าจะจ้า ทุเรศันเจตเตอร์ตัวกูทุเรศันยังก็เจตเตอร์จ้าจะจังจังวินเอโกวินตัวว่าเราโกโซเมียนี่อะไรเนี่ยเดบยานเนี่ยก็เข้าป่าเอาวินไล่ตัววันเลยเซกเลก้าจะเข้าเนี่ยจะสานิยาจิงกูยี่ยี่นิ้งกุลาบีโกโซเมียนมีอะไรเข้ามาหรอไม่มีอะไรพ่อยาเจบิโลช่วยมิวเฮลขนาดเนี่ยไปกันเนี่ยมีเลยเอเชียจะเข้ามาโกโซเมียนเนี่ยดูเชื่อมั่นใจตัววันเลยเอริกนามาอุลาบอยจะไปเจอเลยเอเชียกูทัวร์ลาบิโอเซกเลเนี่ยดูเชื่อใจเลย เลยก็มาจะลาเรกูซูมิโอมิยาเอเอเชียเอ็กังกูเซย์ยองลูบาตัวมีเนียทั้งเงี้ยไปวันเลยพอที่เอเซย์มาจะนายเกย์เซจิบาคอลาบลิสิลูมาทับิบชิบาลีเอมิมิกะมังชาวเวตุยามิมิลูเบพอตาเลียวิญญาณลอยตัวเลยเซย์ลีจะเข้ามาตาปาลาลากูตุยาลูมิมิเอฟูเล่าชาวนาเรลูเอาไม่มีวันเลยจังอารอพอที่ยาหน่วยเอเดก้าคอลาเกย์เราตุยาบายเลยเขาเนี่ยตัวใจมาวิตุยา อธิบดีสิทาบีพิจารณาจังมาทว่าใช่ไหมซาจิแกมาอธิสามโยลีเอชีเอออุลาบอกว่าเอแกมาทว่าลาลียานุนุโรตามีการอ่ะแม่ดีจังมาอธิบดีเอชีจามาเลยเส้นเส้นนุนุอ่ะไม่มีเอชีจานเนี่ยพากันโนแต่ทำไมใจดุสงจิงกูไม่เคยรู้จงเสียใจยันอาปูปูเนี่ยใช่ส่วนนี้อาพิจารณาเลยอุลาบอกว่าใช่มาเมาเย่ใช่มานุนุโรตามีลาจ้าบาลีไหมเจ้าอุลาบอกว่าไปเป็นเส้นยูทาราต้องเนี่ยเราชิลูเมาเย่ดูเนี่ยเนาะแต่เนี่ยเราไม่รู้ใครบูจ้าอุจเน อุลาบอกว่ากูสมัยนี้ดูปัญหาเรื่องเซคลีบจิโลกูสมัยนี้เซคลีเวทีแม่ตาเน่แต่แม่เราเลยกูแล้วก็วิบยูเรตบอลเน่เซคลีเอะอุกาวและเนปุตตะเปลี่ยน
ทุกเจ้าก็กู้สมมีเนี่ยค่ะมีเนี่ยจะเข้ามาเราเลยจะได้สั่งจิตใจเดียร์เลี้ยงเสียงเวทารุมีเนี่ยจะพาว่าจะดูเรื่องวันยาวเลยสิบาร์เลยเสียดูเลยอ่ะอุลาบอยพูดแต่จิ๋วขยันอะไรอีเยี่ยดีอ่ะมีเนี่ยไม่สวยเนี่ยจิตใจเลี้ยงเสียดีนะพี่เสียดูตัวว่าอาจารย์ไอ้การด้วยมาชินี่เอ้ไปดูเรื่องกูสงสารจิตเนี่ยเสียสนับบอลาบาร์เลยไอ้เราจะเสกเลยอ่ะไอ้การด้วยสิ่งก่อสร้างจิตบ่มาทุกมาอีมาเลยเลยพี่อาจารย์ดูมองการจิ
ก็ตีเอาแล้วก็วิ่งสกัดเบลล์เรนนี่เนี่ยเซกเลียกูวิ่งกันอาจจะยังรีกูตีเอาเดลซี่จิจูเลียสิบาร์เลยเอรีน่าเซกเลียอาการซีมาสูเยสิทานเลยปูบัวกูชานเลยอยู่ได้ยังมาเพราะฉะนั้นงูวานเลยเนี่ยอุลาบอกว่าเจเนมาเด็กเนี่ยพี่ตัวมีเนี่ยยันเอาไม่ได้สิบุขับยาวยาวนี่นายาเลยเอรีขายกูสูมีอาแต่ชอบเลยเซกเลียขมยาลูมาโยเอรีรู้สุดายาอุลาบอกเลยฮู้ฮู้บ้ามอยแต่ชอบแต่ลาลับยอดยามสิยา ชาวนาเลยเสกเลี้ยบไปมั่วยเอรีน่าชาวนาเลยเสกกันแค่สิบวันจู่ก็ว่าจียามะก้องส่องยาตามันจุยานเองแค่เวก้าตานูก้องมูเลยเมลุที่แม่เจ้าเล็กขนาดเนี้ยแค่สิเอเวก็ว่าจีเบียงยาก็สมิงกันเอ็นี่มันเบียบไปทายุจีเนนันเนี้ยอุลาบอกยี่ที่แค่เจ็ดพอดียานเนี้ยยี่สองจิงก็ใส่เทมาที่จุดนี้มีบาร์เลยจังอารอเนี่ยมาลุมิโรอันเนี้ยเนี่ยนานี่เอลูอันลูชาบาลาวีอุลาบอกกันเนี่ยนานี่ดอกเขาอุจียานเนี้ย ยี่สองเนี่ยตุเดียพี่เจ้าเบี้ยในบางยามสว่างเลยอยากสิพี่เนี่ยมูทันกันยังกันเงยตาไปกูอ๋อยังงงอ่ะใจมองเสียสุยาเลยจ้ะจะตุยเอาชีลูมาจ้ะเย่ๆเจ้าหนิมีเนี่ยยันน่าชิบาลีเนี่ยที่เขียนเจ็ดพอดียานเนี่ยยี่สองน่ากูตุยอะไรจับสิบาร์เลยเอริมากูสมิยาเนี่ยน่าหนี้ตุยมีตุยสุเรศกามาเนี่ยจะการันไม่แมนจิลุสินสามีมาเลยอีมีเราที่ตุยเขียนเจ้าทับยาอุลาบอกว่าตุยเสกูอัลลูชิกยามาพี่ยา นุ่นว่าอีเจ้ากูมีกูพยองมาพิจารณาเรื่องอะไรเอ้ามีมาเลยมองยิ่งตัวเองเสียงยาวตัวเดียวบ้านเนี่ยมาดูว่าลุงจะได้รู้พิจารณาเลยตัวเดียวบ้านเนี่ยมาดูว่าสุดเลยวิธีตาปูเตียนาเอาเชื่อมีจารอพี่จะคู่คู่ลูกเสียงยาวบ่อุ่ยเชื่อมีจารอแม่มาไหมอุ่ยใจมาไหมเชื่อใจสุ่ยใจดวงมันเท่าหน้ามองยิ่งทุกคนมาเสียงกันสุภาพบุคคลเดียวแล้วเขาเนี่ยมาเสียยาวจะไปไปจะเอาปูใจทารีแม่บีรู้อีบ่อุ่ยเขาใจยัง เจ้านายไม่เจ้านายไม่กูเจ้าใจหันเนี่ยมองจีนี่มาเลยเจ้าหน้าพี่อาจารย์ดามาท้าบ่าวอุ้ยเช่นเจ้านายเช่นไรทัวร์บ่าวไปมองยังมาที่รถเรื่อยเสียงอยู่จะจอมยามยามไม่มีท่าราชีละสิบ่าวเอ้ยอุ้ยเจ้าเลี้ยงเจ้าเนี่ยตัวก็เลี้ยงกันหัวมันเลี้ยงกันยังก็เลี้ยงกันสิบ่าวเลยทั้งสองสาวจ้าละสาวบ่าวอุ้ยทำไมเจ้าหน้าเลี้ยงอุลุเบ้เสียสิรุตีแค่ไหนมาเลยเจ้าหน้าเรื่อยเสียงส่วนเจ้าเจ้าเล่ตัวเล่เสียงมาตัวบ
ลูกบ่าวอยู่เช่นนี้เลยจะเรื่องมีอุปสรรคใดๆบิโรบันสวยกูเชียงเนี่ยได้มีอะไรบันสวยมาอัดดังเลยทุกคู่จูบไปลุยเสียงตัวสยามูบิโรไทยกูกำมือจ่อยาบิโอมีมีเอ็กกูเชียกูบริโอกาเจนีบาร์เลยแต่พอเรื่องเรื่องมีเนาะเขาไล่ล่ากันเลยไปเอวิลูกย้อนลายไปไหมใส่เทม่าใส่ผิวตาสายยังยังกำลังไม่รู้จะมีบาร์เลยพอบ้าขึ้นยังเจ็บบ่เอวิลูกย้อนไปใส่เทม่าเนาะลูกไล่ลูกอาจีเยลูกเอาไม่มีอะไร บางส่วนเลยอยากจะเลี้ยงไปช่วยตัวเลยที่มาเอวี้ยังไม่จีบเอาไหมจะก้าวไปอยู่มาบางส่วนจะจ้าปูไปลูกเอาไม่เนียจ้าวีตุ๊บเชียวพี่เจเนียที่จะเข้ามาอาจารย์เอาไม่ยอมไหมเอรีน่าเสกะบิโรไทยมาสบายบอกกูคงจะลายาสบายเลยมาตัวบีสบายว่ามาเต็มทางเลยงูพลานเลยบางอุลียาเลยก็จะว่าอุลิสุนจ้าตัววารีตัววารีที่กี่เนี่ยสบายเลยแต่มาตัวเลยตุ๊บมาเป็นเนี่ยมาไม่ชิวตุ๊บก็ตัวนั้นนี่เนี่ยเจ๊ซ่าแต่ก้าวไปแล้วอู เขาบอกมาเองเจ้าก็ดูเรื่องเมียวดิลูเนจิโนดูแลเช่นปีทาร่าใจเสมอลูซูเรตจะว่ามีว่ากูว่าพูดรอดูแลยิ่งสกัดเยอะจ้าบีดูเรื่องจ้ารอเตะบีโชคเชิดจ้าเลยตบหัวสิเจ้าก็ไม่ใจเอริมาดูเรื่องจะเก็บมือเนี่ยไปเตะบีมีมีกูกูตายอยู่มีแก่เด็กกูสูงมียามีมีเอ๋ยยังก็มาลองจิโอมีมีเด็กบุลูเอาไม่มีบาร์เลยเขาบอกไปเขมียาดีแล้วบอกว่าเรื่องกูจะนอนพี่มันยังมูเดียวเขาบ้าวเรียนเตะเป็นเรื่อยว่ากูมีอุ้ยเล่าบ้าว นี่ว่าสิแล้วก็เป็นมาที่เป็นมิวชูโลนี่ว่าบีที่เป็นมิวสามมิวเจนเวนี่จ้างเราว่าบีต่อมาเป็นเขมียาว่าจะโน้ตเราเช็ดเดนี่ว่าล่ะดูเดียวว่าใส่ตัวท่าเป็นเราไม่เปียว่าเลยเปียว่าเลยที่จริงดูเรื่องเนี่ยสั่งจีไรปล่อยเอาเลยอุ้ยลูเนี่ยลูเจนอ่านอ่านเนี่ยจูซาบีที่เข้าใจเลยดูเรื่องเนี่ยสั่งอะไรเดี๋ยวส่วนตัวพี่ปล่อยอะไรอุ้ยจะนอนที่ไม่สวยด้วยเดี๋ยวจีนี่เนี่ยจีสั่งจียาบีที่สามมิวเอาเนี่ยลูเตะช้
ตู้มาสู้เส้นจีเนตบ้าว่าสิเย่ฮอบบอกบ้าเย่ฮอจีเจ้สบวยบอกเขาจะไม่รู้เนี่ยทีเนี่ยจีจีสบวยจีอยากชอบว่าวิเนี่ยชอบจ้าเลยอยู่เมื่อที่มาเลยอุเย่พี่มาพี่บ้ามนะใส่กันสุภาพดีกว่าจะไปทอมาจะเพิ่งสบวยจีบอกกูเล่นคนละอย่างสบวยบอกกังสวนยาวไปไหมแม่ยาวท่าอับปวดใจทารุอันลุงเจ้าหลานเนี่ยสบวยบอกกูเชี่ยวดีเจ้าลุดพี่ใหญ่เนี่ยจ้าอยากไปเลยไอ้เชี่ยไม่ใจไหนไหมชอบจ้าทารุ ส่งยาเด็กเข้ามาเสียแต่ไหนมาแล้วเลยฮะสบายบ่มาเชียร์เสียหน้าจีทิ้งเอาไว้อู่ที่มาสิไอ้น้ำมือเรศเสียต้องโบเสียกูเนี่ยจ้าลาบิเสียต้องเด็กลาเรียอิมเดนโคจิเกจเน่ชาวจอมมือเวสบายส่วนตัวเลี้ยวเสียต้องตัวลาบิดิลูกเสียเลยบ่รอดิลูกโคลงมันเสียดาวบ่แต่แกเอารู้แล้วว่าเลยทำมาเก่าเนี่ยไม่งั้นเราจะอยู่เสียเชิดเด็ดละจะเอาเสียละจะเอาเสียยาเสียยาหรอให้ไอ้จิมเดนเสียเดียบยาตัวมึงเนี่ยเสียเด็กเขาเนี่ยสิเอ ที่เสกเลี้ยงเราไม่น่ามีมาที่มาอุกเนี่ยที่เราชอบเรื่องอะไรเสกเจ้าเล่าบอกไปเลยเสกที่จริงแต่เช่นเนี่ยเสกมีเราเช่นอาชีพว่ามั้งยังทงทงท้ายได้เสกเลี้ยงเราไว้อยู่มาเบ้ทว่าก็เสกก็ไม่มีกูทงท้ายโดนเสกหุ่ยมาโดนสั่งที่มาตัวมากูส่วนใหญ่เลิกขนาดเนี่ยเสกไว้ที่เอสโซมาพี่มาสามไม่มาจะทานเลย เวคินาเลยสบายบอกกูคงได้ละยามาเวียวเป็นสายขี้อาบ้าชอบไปปาดวาบีอ่ะก็ซ้อจีบมาลงทุนยิบจ้าบีเป็นสายขี้อะไรมาจีรีอะไรก็ซ้อบมาไอทุนเลียชิบาร์เลยอีสัยกันตอนนี้ยามาตอนนี้กูจำเป็นยามาคงรักจูจ่ออะไรจ้ะโมเป็นเนี่ยขนาดเนี่ยเลนี่ยามาทับบีก็ซ้อบมาจีไอมาต้องเชียร์เพื่อนโมพี่เลียชิบาร์เลยก็ซ้อไม่ยังใช่มานุนุก้ามิมิเนลทับบีอันนั้น แค่ยาชีโร่ไม่รู้เอาไม่มีอะไรอุ้ยแต่เมนูนู้นเดียวกันเนี่ยเสกูจะจัดจ้าไปละจะจัดแบบยังตู้เมนูนี่ล้างงานลาบไปเอวิลูกย้อนยาวไปเลยตู้ยังเสกเทมารออาซีเอสเดียกูต้องมาพัมบูอัจฉริยะอีมีอะไรอย่างนี้อ่ะจูเน่เจ้าขาเนี่ยจ้าบ้าอีหลอดูโยมามีจิมพ์มีบาร์เลยนู้นอะไรอุจิตลูกจะจัดจ้าไปละอุ้ยที่เราจะห้องมันไม่เทมาอุ้มเอาเย่ที่เสกบอกมา เจ้าทาร์เรสเซ็ตบอมยูโรนุนัวทาร์เรมันเทมาอูดีเซย์บอกเจ้าก็ไม่รู้เซย์ทาร์เรสุระเจ้าพยาบุระมีอะไรเข้มมาเลยอิมเมจันจีเจมีเนี่ยบาบีเย่เข้มยาทว่าเจ้ามาเสกก็ลงบอกแม่จีจะทาร์เรพิโยจีเชมาเย่พิโยซูซูซายซายจีไลจามาพิโยเรมาเชนดูโรจะก้าวปอลาราโกจีมียาลีกาจะเข้าหน้าเข้าเข้าเบาเบาพิยานาวมิมิโกเชมูเมลูฮับเจเลียชีเย่เชนดูโรโกมิมิกาอู่อังเนียเมลูซูพิเอเดลขนาดเนี่ย อู้จงเนี่ยเจเจจีเข้าเสาไหลบาร์เลยแต่ยังไม่ตัวไปยันรัวเลยน้ากูเป็นแหล่งตัวที่อยู่เสกังอีมีอะไรอะไรดูกูในนี้เอามีอะไรอะไรเสียเท่าเนื้อเอาไม่เบี้ยวเอ็งกังหูเสร็จแล้วสู้ใจหนีไปมาเลยมาจีกวาดตัวไปอุ้ยกวาดบาสิกวาดเส้นบาสิมีเงินเราเนี่ยเลือดจะดูว่าตู้ไปแล้วไปเกเรเอ็งน่าอุ้บจะซีจีบ้างแล้วก็ป่วยอยู่จีน้าป่วยเลยป่วยเส้นเลยอย่าผมไม่พามาได้มาได้เส้นหน้าไปกวาดไปสิกวาดอยู่ไหมอยากเข้ามาที่อยากเล่าเล่
ကျွန်တော်တို့ရဲ့ဆိုင်ကိုအတင်းအောင်ဤချုပ်တီထားတဲ့အတွက်ငါကိုအပြေနီမြန်တော်မမီမြန်နာကို စောင့်ရတီမှာကလောမြို့မှာရောက်တဲ့ခရမ်းကြီးတီမဲ့ကြီးကဲ့သို့ရှိနေလိမ့်မယ်လို့တွေးထင်မိစဉ်စိတ်ရဲ့လေပင်ကိုချက်ချင်းဖန်းကိုင်စုံညင်လို့တဲ့စိတ်ဆန္ဒကြောင့်လက်တွေတဆက်ဆက်တုံလျက်ရှိပါတယ်။ဤကဲ့သို့ကြာရှည်စွာဆက်လက်ပြီးနေမိမှာဘူးမိမိစိတ်ကိုမချုပ်တင်းနိုင်လို့တစုံတစ်ခုမှအရန်ဘလက်ကာယပြုမိရင်ပြုမိပါတော့မယ်သူဒီမဟုတ်ချုပ်တင်းလုံးရတဲ့အတွက်တွေးပြတ်သွားရင်လ
ဥလာဘောကအခန်းပေါင်းစီကိုအနိုင်နိုင်ရှောင်သွားစဉ်စိတ်ကငွေပါကိုထားတဲ့ဥလာဘောရဲ့ဓာတ်ပုံကြီးကိုစိတ်စိတ်ကြည့်လျက်ကိုစုံမင်းကတော့အေးစိတ်ကအေးခန်းမှာလှုပ်ချင်ရလှုပ်နေကြဖြစ်တယ်လို့အောင်မိရတယ်အနေငယ်များအချင်းမပြတ်ပဲအေးစိတ်စိတ်ကြည့်နေပါတယ်စိတ်လည်းမိမိပြုစီသမျှလှလဲစွာပြုခွင့်ရတယ်လို့နားလည်ရတယ်ဓာတ်ပုံကြီးကိုအေးစိတ်စိတ်ကြည့်ရချိန်မီမှာဦးကျုံနဲ့ခေါက်တ
ဒီနေ့မှာတော့စားပဲကွဲပဲစီဝဲယူမယ်။စိတ်ကမိမိကိုဩဘာပေးတာကိုအတိမဲ့ပြုဟန်နဲ့ပဲကနေမိလိုက်တယ်။ဦးလာဘောကအိမ်မော်ကိုတက်ပြေးပြီးမန်တေဆောင်မှထွက်လာကြတဲ့တာမီနီယောက်တို့နဲ့စံကူလန်းကြမှာဆုံမိကြတယ်မြင်။ဘယ်နဲ့လဲဖေဖေ။ဘယ်လိုထင်လဲဦးလာဘော။ဦးလာဘောကတာမီနဲ့
เมียมีกงกุบชีสุเยมาจัดตามไปอู่กางเนี่ยกูเอพยันทันตุยตุนี่เอจวนยันลงเนี่ยพิลี่เอชิบาร์เลยพับเช็ดตาเลยพี่เบ้อู่ลาบอพับเช็ดตาเลยเอ้ยนี่จะว่าพับเช็ดตาเลยลงนี่จ้ะแต่เอลูแต่แต่เปียงมีเปียงยังเสียงมือชิวมาลูพี่บอกเลยพี่เบ้พี่เปียบเอาใส่เปียงใส่ใส่ใส่ตามีเนี่ยเอาตัวเลยเดียวเมียนาเดียวจีนีมาเลยเมียใส่เลยอู่ลาบอเย่เมียต้องมาเล่าข้อหน้าเลยใส่บอกมาเอาใส่ตู้ใส่กูตัวเสียเลยแต่เด็ก ตอนนั้นเด็กสงสารจริงเนี่ยบ่าวสิเย่เลยชีจูไล่ดีเย่เจ้าตัวเปียจะแค่ลูกยังมีเปียใส่กางมายาเลยเอเทม่าตัวไม่เอาไปไล่ดีเย่ก็มาบีปาดคุมาก็ไม่ใช่บ่าวนิยตัวตัวจีจ้าวสิโร่ฮะมาเจ้าละพามยาพี่สิเนี่ยมีเรื่องมาสู้นายอุลาบอกจ้าเลยเอตังอ่ะมวยบ้างก็ท้าเลยอุลาบอกเย่จะบอกจีกูใส่กางอุจูเนี่ยก็ไล่ลูกจะมีบ่าวเปียจ้าเลยเอตังเนี่ยพี่ป้าเลยเอรีน่าอุลาบอกอ่ะสลับไปอ่ะจะแค่ลูกเนาะยังมีนุ่นุ่
Aro makanai mu he nunu, makanai mu, nale la. Taku ku malu psipale me ula bo ye. Ele, toaji jijawa, mare mama usura, ho yama mile mabo. Aro say na we juta masuare, kao ji se ziome. Ula boga, ji chogan go piwin doare. Tami ni outua, legama semio, egango yote eka, chichin napsin ere, egan sinio mialu. Don't say ma, tama belita me yapsibaga. She managed yam yam quay out. Two yai ohega, ohe bale me. Tami me, Jasuan won't go drop your debi. I see yes go the map payame, kisale, shini piano. Me dum ya, doda matrasi be, and also ne jani yavare. Do also yes, say ma, jessi yip, jessi ya, mammy me. Jessi ga a pumatan, Ludali a potami. Ludaga lurema, Pusue do I see yes go the map pamu a yele, shini de lo. A mutan ne be labia de opside a leyao. Mimino minatap yatao, minga ye, say pia domago, so ye yare look since amiane. Piosure minatane, shall not be all. ชาวเนียร์ตัวจ้าตัวบีมาเดเอริลูกย้อนไหลลูกกูสูมีเลจิไลดามาตามีเนียร์ตัวกูตัวยาบีแล้วก็โนเย่ย้อนสูเรียนเนียร์ท้าวมีเนียร์ค่ะกูสูมีเอซี่เทม่าอีตามีโยกะตะแคงลงย้อนแย่แคปซินีบาลีเอจีชวนชูย้อนเนียร์เนียร์ท้าชินีนาจิโอจินายาบีโอเซย์เจ้าขายดีเดนจินเนียร์ยี่ส่งจ้าบาบีเวลูกอามีมีบาลีตามีเนียร์ตัวเอแกมาทายจามีโอเซย์ตัววารุเย่ตบามาจ้าดูตัวเปียกันเนม่า อากูจะเจริญเงี้ยไม่น่าเลี้ยงชีเย่เสกเลี้ยงจ้ากูเอเด็กกูสมัยเนี่ยส่วนนี้เปียกสูงจ้ามาเลยทุกคนมาเสกกันแต่ดินสานเนี่ยมันก็เสียงห้องยาสีทาเนี่ยเสียงมามาแต่ดินสานรีกูขวานเนี่ยเป่าสูเลียชีบาร์เลยเสกเลี้ยงดินเนี่ยอีเมดามยูเนียดินเนี่ยวิเมียเลยคุณอาดิลูเปียร์อะไรตามีตามาจะสู้ลูเสกเจ็บปวดดูบาร์เลยเปียแต่ช่วงอีน่าเรียดิลูมาหอบูดิเอากาเมียเจ็ดเดลูเมียมวยดิเอากาเสียเดลูเอาเมจิเอาเมจัดเดอากูรู้เสกดูตั
ตัวนี้มาเอ้หนูนู้นอะไรพ่อเป็นหนูเวล่ะจะมาตัวเธอเกี่ยวมาบ่ฮู้แก่ละจะนอนรู้อะไรเรื่องเสียงชิดเดียดตัวสุดแต่ไหนลูกไม่รู้อภิษณาสามีชีวาสิพูดมิวจิ้งอภิลูกบุเต็นชีดาเว่ทุกคนน่ามาสิกันแต่เรื่องสารีทาร์เรสิมามาอาจจะเอาเสียงมาตัวเอาเสียงยูกังโมจับจับไปอ่ะจำไม่หมดเขาทำอะไรจังมาก็จะไม่ใช่ไปมาเจ้าดานเน่ช่วงมือเย็บยังรู้จะหมดเดียว เสบีเราชาวบ้านตัวมีมาแสนยาจีเน่ใจมีอยู่เฉพาะเราเลยตอนเอาเสียงยาเสกขวานเอ๋แต่ละมาแข่งลุตัวมีอ่ะน้าเลยมาช่วยกันเอ็มีตัวเลยลุที่น้ามีไปไหมเอ็นี่มันจะไปยันเดาเปลี่ยนเบลจีเน่จริงหรือเปล่าเลยกูสงสัยกันลุสโซเร่เสียดตัวกูอิมยาเราตีแค่ไหนเนี่ยมีตาสัวลุเสียชีวิตตัวกูมีตาสูบเพื่อได้ไหมลุเก้าเช้าเช้าวิโอมีที่นี่เนี่ยมั้ยลุเนี่ยเอลวยมาแค่ไหนหนอบุลุสงเพียเช้าเช้าเลยบ้าเลยเสกันแสนยาเนี่ยใจมีอย่างม
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีคลาวมีอาโก้เชี่ยวเนี่ยนิมิเอ๋วันวันนี้จะเป็นยังไงทั้งหลายเลยแต่เจ้าแล้วตอนนั้นตัวเองไม่ใช่ลังจิมเปียบอย่างเขาเลยมีอาโก้เชี่ยวจะเป็นสิ่งนี้ทั้งหลายได้ทั้งที่ตัววิตัวสาธิตเพียงแต่จะใช้สิ่งที่บอกแล้วเนี่ยเข้ามาใส่กันลุงจินเนี่ยเด็กมุยานเนี่ยสัญญาโก้อุเบกส่งอ่ะนักข่าวต้องการเชี่ยวเสมาเลย ตัวเอาเสียงเราแต่เจ้าเด็กเจ้าอิงเล่ดีแต่ทั้งปอนาราโก้ชิจูบาดีเย่สัญญาบอกเสียเดือดเขาเลยช่อมาโก้ละนี่บ้าสิตัวเด็กบอกสิ่งนี้ชาวบ้าสิตัวเสียเปลี่ยนไปอย่างบ้าเว่ณท้าวเจนุนุเย่แต่เจ้าเด็กเจ้าอิงเล่พิงเขียดแต่โน้ทั้งหลายละนี่เราไปใจตัวบอกจ้าเราไหมเขาด่าไปไม่ไหมเอริมาเอเดนเอเชียมาอิงเล่ดีตัวเนี่ยมาดีตัวรู้เย่ชาวนาเนี่ยเจ้าด้วยเนี่ยเสียงตัวเนี่ยเจ้าด้วยจ้าวเสียงด้วยจ้าวยามีดินเนี
อยู่สักก็เลยไม่ใช่เว้ยนี่อันตรายไปวันอันจ้าสิยาวตัวยาวอะไรอาจารย์จะวิสกับยาตัวเล็กก็จะเอาเสียงนุ่นๆไปไปจ้าล่าจีละยิ่งโจกันเนี่ยพ่อมาอู้เขาเล่าเปลี่ยนเนี่ยทีมาเอ๋ไล่จีออกมาตอนแม่ที่เนี่ยนุ่นๆเอ๋พ่อพี่รู้เลยจ้ะจ้ะพ่อมาเปลี่ยนนี่รู้ละมาหอบป่าวพ่อมาเอาเขาโจกันมีอ่ะมาไปเว้ยไม่ท้าพี่มาสู้รู้ป่ะเขาเยี่ยสัวละพ่อเจ้าเลยจ้ะจ้ะวันนี้ตู้ใส่มาที่กันเดี๋ยวเราไปเล่
Wimia Wadana, the Kuku to do Jansa Dujawai, Tigai Dabari, Disaylee, Dolan Limia, Boma Loshabo Mialo, and all Dohan Dubai. Kamia, Tapia Dilumineza, Duniza Mohopula, Mohoba Maui, Tapia Dia Caneo, same way Kabu Bob. Mawima Maui, Time Kesa Mashivao, Doro Nunuro at Zinabari. Every door demanunua, a more tabio, Ugama. Nana the Wadi Yibatare Ula Bonne, Drison Tavare. Nilua, a Yubahe Nunu ye, Dotta Tao, Junior Luave. Mahoba, Pabi, Nene Sana Lauto Shiabo. Tamaro, Dominica, a case and a lumia dreamy ye. A case and a lume lunun at the me ye. Dobby Gwen Nunu, Mandyama Pew, Dobby Ojio, say so ing a, say so ing a, say down Capato Albi, Maluma Matana Muhe. Dobby Ojio, a case and a regue, lunune. Dicka ma, Pabi. Say the boy hing arrow in Madame Pusinet, Ludia Bapipi. Hey, Pugin, you made him, eh? Do you say you wait? I know, I'll let them can now. Now the cow lies, I debut, say like Wasalame, Diana. Say clear the walk out shower, eh, Pippi. Damn, no, no, ye. The can of Jesse Pippio. No, Wasamlo, the boy tag on Anna. Name me a Cuba Mali. Do there's a carbioni, eh, Pippi. Mimi arrow, they ain't ye gone away. Do gamo, cold your look, did the little dollar, ain't name of Jabu Pippi. Oh, may. Tilula, Laza, I like Sisame. Ula Boga, Ugoma, here we go. Nana Tamuane, since they are put up here now. Again, the meaning at Dusinavare. Don't all sing out, Gusumigo. Mago so nine set up your day. The mean no new year called Tinarigo. Titu Piosuli, as she say. Sega, Ban Urema, Banigo. Yin sang our Bamatan, our wasabi and out. The rings on them, a cousin Honigo. We now shall be her name. Lano songs only as she barre. Don't all sing alle. No new at Dambu, Piopiama. นุนุงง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 
อะไรยามมองนี่เลนี่เดาเอาเสียงกูแบบเป็นมาดูมีมาบ้างเลยเอริมาอุลาบอกว่าสนิทใจนาจิมุกูแต่ที่ยาราเธอนุนุยังสกังกูเชื่อว่าแต่ที่ยาราเนี่ยเอ็นี่ยังกังเลยลีกูเอริลูสุก้านุนุกูเลวีจิมีดีเจต้องเอาเสียงเลยมีมีกูจะมีบ่มาทุมาอยู่ไปเลยกูสมิโอมันน่าบ้าวใครสามสิบบ้าวเสกเล็บยอดเดชารุกษาชาราบ้าเอริลูเปียวเปียวกับเปียวในมาดีเจเอริกามาอุลาบอกว่า ยอดเดลูกษาอะไรจ้ะงาจะปูจีเล่กล้วยกูมาอยู่ละแต่แค่ลงเล่ปลาลูกเหรอเอ็นี่ยากเลยเว้ยปกุ้งเงี้ยลงอ่ะแต่เจ๊จงมีเงาดีแล้วเชื่อใจแค่มีอยู่จะข้ามมาหามันยังบูดีเปล่าเอริลูสุรายาสูมิงอ่ะปกุ้งเงี้ยลงอ่ะยังวันยังเดี๋ยวมาจะนอนชินิลูเอ็งเลยตัดสินใจเลยมาแล้วตัดสินใจเลยบาดีเย่มองยังอ่ะรอที่จะว่าแค่เอเอไปหมดละอ่ะคู่อ่ะตัดสินใจบอกสักกุญญาบาดีเย่ละเอริลูเปล่าเลยตีมาเลยเอริขึ้นมาใส่กะ อาการดีมาไม่น่าเชื่อสิโลอาญาโลแต่ไม่รีบกูเชื่อสิโลตียานเองเอ็มยังกูทำไม่ผิวว่าเลยเซกเลยเอ็มยังทว่าเช่นนี้เช่นนี้อุ้ยเอริลูกย้อนอาญาอุลาบอกว่าเอ็มยังทว่าไปอุ้ยเนี่ยเชื่อจริงตียานเองตอนมันลงลีเนี่ยมาลีเนี่ยด้วยตัวเองไม่ใช่ดอกกระเป๋าเชื่อตัวเลยไหมอุ้ยเซกูขานาอุ้ยเนี่ยมันตัวเสียไปเอ็งเนี่ยมาไปชี้น้องท่านละอุ้ยเจ้ากรรมชี้น้องอาบ่าวมาอุ้ยเอ็ดเดียร์เนี่ยปลาลูเอ็ดเดียร์เพียงเนี
จะนอนรับยาหวยบาดีเย่ตัวมียาจะการเรียนลูกชายจ้าไปไหมจะนอนรอที่เราที่อารมณ์ไม่ไหลหน่อยมั้งอุลาบอกว่าทายามะคงทำอะไรเอวิเศษมานุนัวเพ่เพ่แดนแดนแดนจะมาเบี้ยวแม่มันยังไงน้องมองยังเบี้ยวจังนะมองยังใส่กูโก้เองมันไม่ลูกชายละมันลูกบางยาโก้จะบอกวิจารณ์เสียใจเดือดลุงยาลูกชิ้นลูกชายไปไหมจะนอนรอมึงไม่มาขมยาตอนเช้ามามองยิ่งมองยิ่งใส่กูจะการลูกชายละมองยิ่งตัวเนี่ยมองยิ่งลูกชายละเบี้ยวจะมั้ง
Bian? Bare bian? Tapi betul saya lemah ini. Uye saya mahu bukan. Tangan, cara jauh juara me. Tapi mahu ini saya mahu bukan. Tangan sesi kena. Di saya kau jangan mienan mienan buat. Dua lama dua buat. Eri mah ulah bawa ne kosu minua. Kalau thay bawa mah thay ngah. Tiang ye mienan kau tiang ka. Nizi niza bare. Nangso mah. Niza mau. Mahu ini aduh aduh wina lah mahu bukan. Uye tapi le jangan ne aduh aduh wina lah be. Aduh aduh wina lah jangan bisi piara malah uye. Tapi betul saya balik. Hodiu mian me. Jauh naik jauh. Mabjauh naik jika ni elok jauh bi me. Eri lusuah nunu ane. Ni mah apa biye? Kosong me naik padri sana me balala. We melayu sobiya. Kau hodiu pibiya mata ni mula. Hode jauh jauh jalan diye. Tahu saya tangkanya ulamua. Ini malu malu. Tapi saya lupa bapa la. Eri lupa ulamua jauh diye. Tahu saya meni taro be. Melubah ne ulamu. Sen pibi. สิ่งพิเศษจำพิเศษสมาพิเศษเลยไปเอาบ่อุลาบ่เย่กันอาลงอาไว้เบลุมาจะวิ่งช้าไปบ้างจะมาบ้างเย่ตั้งมันในบ่มลูกว่าอุเย่จะน้องอาตาตั้งมันเสียชีบาร์เลยจะน้องรู้ลุงยูมาท้องเส้นเอาไม่เชียวตัวต่อจะน้องมาพี่เล่ามาพี่น้าตีน้าเกลียวอิงเล่ท้องเส้นนี่จะเอาตัวพ่อจ้าเนี่ยมุลูตัวท้องเส้นเอาตู้อยู่เบียวนุ่นนุ่นเนี่ยจะน้องเนี่ยชิคกี้พายส่งมาในจานเลยเกี่ยวกับพี่เบียวเนี่ยจะน้องรู้เนี่ยกูอุ้ยตัวพ่อตู้บ
go low at the dimmy yarrow way. We meet all yet, your leader, Limians of his own domain, Lusubio. The mean no yer lago, sir, I mean, go so me and nego, chinkabio. Mauya, Ingle toes and die down the yaw. So gale, Ingle toes and die, Lilo aromabo. Guy, Laza Laza. Every loop yobby, then any out do go, let chinsa be made you say ma. Say gum, your mob jillianne. Bosa nep you mugo, Matilura down lamadi. Nunu ye now go be dobio. Ugon it, do we like the way? Nunuka, go so me a jing we nego, shout our orre. Okay, Bashi, Sai Sia, she would have hit that tare. I'll do a count or say Sure Salangaro, Timari Piso Mabi. Salanigo Sane, so dinas in Bigelule, along with Jesu de Marishi.